어, 제가 여행을 떠나야겠다고 생각한 게 좀 그동안 많이 힘들었었던 것 같아요. 그래서 좀 자신감도 떨어지고, 그리고 또 막 뭔가를 하려고 하면 좀 용기가 잘 안 나더라고요. 그래서 아까 눈물이. 어, 이게 낮아가지고 어, 그래서 좀 어, 좀 제가 원래 송 얘기를 잘 안 하는데 하려고 하니까 눈물이 나. 한 씨. 소리가. 오케이. 제가 좀 몇 년 동안 좀 힘들었었는데요. 힘들었었던 것 같아요. 마음적으로 좀 어, 제가 이제 19년도에 뭐 지원 사업으로 이제 제가 사업 창업 지원금을 받고 이제 사업을 시작했었는데, 그때 카페를 제가 했었어요. 근데 그때 인테리어 이제 좀 사기를 당해가지고 시작부터 힘들었는데, 또 하다가 이제 공사도 지연되고, 그 와중에 이제 건너편에 이제 프랜차이즈 카페가 생기고, 친구네였는데 다른 친구가 저한테 말했었었나봐요. 그쪽에 생긴다고. 근데 제가 친구는 말했다고 하는데 저는 그때 기억 못 들었던 것 같았거든요, 제 기억으로. 아무튼
그게 생기고 이제 뭐 그때 만나던 여자친구랑도 헤어지고, 그때 좀 저한테는 너무 힘든 시기였던 것 같아요. 그때 또 겨울에 코로나가 터져가지고 그때 완전 멘붕이었죠, 멘붕. 그렇게 어찌어찌 1년을 버텼는데, 다음에 이제 또 제가 교통사고가 나가지고 한 2, 3개월 정도 입원했었는데, 이제 퇴원하고 이제 다시 하려고 하니까 좀 힘들더라고요. 몸도 그때 좀 완전히 후유증 때문에 좀 계속 거의 1년 동안 치료받고, 퇴원 후에도. 그리고 이제 마음도 이제 힘들었었어요. 그때 장사가 잘 안 돼가지고. 그때 이제 사고가 나니까 그냥 마음이 좀 완전 떠버린 것 같아요. 그때 사기도 당하고 막 코로나도 터지고 또 사고도 당하니까. 그래서 이제 20년 5월 정도에 이제 가게를 내놓고, 그 20년도에는 거의 쉬었어요. 치료받으면서. 그러다가 21년도군요. 21년도를 20년 12월에 사고 나가지고 거의 1년을 계속 치료를 받았네요. 21년도에. 그리고서는 22년도에는 집 근처에 이제 직장 자리 하나가 생겨가지고, 집 엄청 가까웠어요, 집이랑. 그래서 출퇴근 그냥 집에서 했죠. 그때도 근데 거의 어디 안 가고 안 돌아다니고 그냥 일집 그렇게 지냈었어요, 작년에도. 그리고 이제 작년까지 1년 딱 일하고 일을 그만뒀죠. 그리고 이제 23년 일 끝나고 이제 뭐 계속 사업 해야지 하다가 6월까지 와버렸는데, 좀 집에만 있으니까 자꾸 뭔가 막 방해가 되는 것 같아요. 뭘 하려고 하면 방해가 되더라고요. 자꾸 집이 주는 안정감 때문인지 해야지 하면서 그냥 시간을 보냈었는데, 도저히 안 되겠다고 생각했었어요, 계속. 그래서 지금 이렇게 전국 일주를 한번 돌아보자, 그래서 돌게 됐는데, 아까 아침에 엄마가 여행의 목적이 뭐냐고 여쭤봤었거든요. 그래서 나를 찾기 위한 여행이라고 약간 장난식으로 말씀드렸었는데, 좀 그런 나를 찾기 위한 여행도 맞고요. 사실 제가 자신감도 많이 떨어지고, 뭐 도전 정신이나 이런 용기도 많이 거의 없죠. 없다시피 해가지고, 좀 이번 여행 기간이 얼마나 될지 모르겠는데, 뭐 짧으면 한 달, 길면 2달 정도 될 것 같거든요. 좀 저를 지내온 삶을 좀 되돌아보기도 하고,
내가 누군지 이제 찾아보기도 하고, 또 자신감이랑 용기, 도전 정신 이런 거 좀 되찾고 싶습니다, 다시. 그리고 두려움도 이겨내고 싶어요. 제 안에 뭔가 좀 두려움이 있는 것 같아요. 그걸 한번 깨보도록 하겠습니다, 이번 여행을 통해서. 또 뭐, 그리고 제가 영상을 찍는 이유는 기록으로 남기고 싶었고요. 그리고 유튜브에도 한번 올려보고 싶었습니다. 한번 유명해질지는 모르겠지만 그냥 한번 올려보고 싶어가지고, 기록으로 남기고 싶어가지고 그렇게 됐습니다. 오늘 첫 번째 지역으로 군산 왔는데요, 너무 만족스럽습니다. 지금 날씨도 한몫하는 것 같아요. 오히려 날씨 덕분에 좋았던 게 아닐까 생각합니다. 점점 점점 어두워지네요. 지금 8시 20분인데 아까 울컥했네. 제가 좀 속마음이나 이런 힘든 점을 제가 잘 얘기를 안 하거든요. 근데 오늘 이렇게 카메라 앞에서 이렇게 얘기하니까 뭔가 조금 후련합니다. 그러면 일단 오늘 영상은 여기까지 하겠습니다. 봐주셔서 감사합니다. 안녕.